హలో ఫ్రెండ్స్! ఈ వీడియోలో మీకు ఈ ఫైర్ డిటెక్షన్ సిస్టమ్‌ని తయారు చేయడం నేర్పిస్తాను. ఇది మీకు స్కూల్ ప్రాజెక్ట్స్‌కి చాలా పనికొస్తుంది. ఇంక మనం లేట్ చేయకుండా వీడియోలోకి వెళ్దాం. ఈ సర్క్యూట్ యొక్క మెయిన్ కాంపోనెంట్ ఫోటో డయోడ్. ఈ ఫోటో డయోడ్ మీద ఇన్ఫ్రారెడ్ లైట్ పడినప్పుడు దీని రెసిస్టెన్స్ తగ్గుతుంది. అందువల్ల దీనిలో ఫ్లో అయ్యే కరెంట్ పెరుగుతుంది. ఈ ఇన్ఫ్రారెడ్ లైట్ మనకి ఫైర్ నుంచి కూడా వస్తుంది. కాబట్టి ఈ ఫోటో డయోడ్‌ని ఫైర్ ముందు పెట్టినప్పుడు దీని రెసిస్టెన్స్ తగ్గుతుంది. ఇప్పుడు మనం ఒక చిన్న ట్రాన్సిస్టర్ యాంప్లిఫైయర్‌తో ఈ తగ్గిన రెసిస్టెన్స్‌ని సెన్స్ చేస్తాము. మనకి సెన్స్ చేసిన సిగ్నల్‌ని యాంప్లిఫై చేసి ఒక బజర్‌కి అలాగే ఒక రెడ్ ఎల్ఈడీకి మనకి ఇండికేషన్ కోసం ఇస్తాము. ఈ సర్క్యూట్ ముందు ఉదాహరణగా ఒక ఫైర్ వచ్చినట్టయితే ఈ డయోడ్ యొక్క రెసిస్టెన్స్ తగ్గుతుంది. రెసిస్టెన్స్ తగ్గడం వల్ల దీనిలో కరెంట్ ఫ్లో అవ్వడం పెరుగుతుంది. ఒక స్టేజ్‌కొచ్చాక ట్రాన్సిస్టర్ ఆన్ అవ్వడానికి కావాల్సిన కరెంట్ బేస్‌కి వచ్చి ట్రాన్సిస్టర్ ఆన్ అవుతుంది. ట్రాన్సిస్టర్ ఆన్ అయినప్పుడు కలెక్టర్ నుంచి ఎమిటర్‌కి కరెంట్ ఫ్లో అవుతుంది. ఈ విధంగా సర్క్యూట్ క్లోజ్ అయ్యి బజర్ అలాగే రెడ్ ఎల్ఈడీ ఆన్ అవుతాయి. ఈ విధంగా ఈ సర్క్యూట్‌ని వాడుకొని మనం ఫైర్‌ని డిటెక్ట్ చేస్తాము. ముందుగా మనం BC547 ట్రాన్సిస్టర్‌ని తీసుకోవాలి. దీని బేస్ పిన్‌కి, ఎమిటర్ పిన్‌కి మధ్యలో ఒక 10 కిలో ఓమ్స్ రెసిస్టర్‌ని సాల్డర్ చేసుకుంటాను. ఇప్పుడు మనం ఒక యాక్టివ్ బజర్‌ని తీసుకోవాలి. ఈ బజర్‌కి పవర్ ఇచ్చినప్పుడు హై ఫ్రీక్వెన్సీ సౌండ్ వస్తుంది. ఈ బజర్‌ని ట్రాన్సిస్టర్ యొక్క కలెక్టర్‌కి సాల్డర్ చేసుకోవాలి. ఇప్పుడు మనం ఒక రెడ్ ఎల్ఈడీ తీసుకొని దాని నెగెటివ్ పిన్‌ని కూడా ట్రాన్సిస్టర్ యొక్క కలెక్టర్‌కి సాల్డర్ చేసుకోవాలి. ఒక 220 ఓమ్స్ రెసిస్టర్‌ని ఎల్ఈడీ యొక్క పాజిటివ్ నుంచి బజర్ పాజిటివ్‌కి మధ్యలో సాల్డర్ చేసుకోవాలి. ఇప్పుడు మనం ఫోటో డయోడ్‌ని తీసుకుందాం. దీనికి 2 పిన్స్ ఉంటాయి. సో, ఈ ఫోటో డయోడ్ యొక్క నెగెటివ్ పిన్ ట్రాన్సిస్టర్ యొక్క బేస్‌కి కనెక్ట్ చేసుకోవాలి. అలాగే ఫోటో డయోడ్ యొక్క పాజిటివ్ పిన్ బజర్ యొక్క పాజిటివ్‌కి కనెక్ట్ చేసుకోవాలి. ఇది ఒక 9 వోల్ట్స్ బ్యాటరీ కనెక్టర్. దీనిలో పాజిటివ్ వైర్‌ని బజర్ పాజిటివ్‌కి సాల్డర్ చేసుకోవాలి. అలాగే నెగెటివ్ వైర్‌ని ట్రాన్సిస్టర్ యొక్క ఎమిటర్‌కి సాల్డర్ చేసుకోవాలి. ఈ విధంగా మన సర్క్యూట్ కంప్లీట్ అవుతుంది. ఇప్పుడు నేను ఒక 9 వోల్ట్స్ బ్యాటరీ తీసుకొని దీనికి కనెక్ట్ చేసి టెస్టింగ్ ఎలా చేయాలన్నది చూపిస్తాను. ఫ్రెండ్స్, ఇంకొక విషయం, నేను ఇందాకడ కనెక్ట్ చేసిన 10 కిలో ఓమ్స్ రెసిస్టర్‌కి బదులుగా 47 కిలో ఓమ్స్ రెసిస్టర్‌ని కనెక్ట్ చేసుకున్నాను. ఇందువల్ల ఈ సర్క్యూట్ యొక్క సెన్సిటివిటీ పెరుగుతుంది. రేంజ్ కూడా పెరుగుతుంది. మీరు కావాలంటే 10 కిలో ఓమ్స్‌నే ఉంచేయొచ్చు. ప్రాబ్లమ్ ఏం లేదు. ఇప్పుడు నేను ఒక చిన్న పేపర్ టేప్ పీస్‌ని తీసుకొని మీకు దీన్ని టెస్ట్ చేసి చూపిస్తాను. ఈ పేపర్ టేప్‌ని నేను ట్వీజర్స్‌కి స్టిక్ చేసుకొని కదలకుండా ఉంచుకుంటాను. ఎప్పుడైతే మనం ఈ పేపర్ టేప్‌ని లైట్ చేస్తామో మనకి బజర్ మోగడం స్టార్ట్ అవుతుంది. రెడ్ ఎల్ఈడీ కూడా వెలుగుతుంది. అంటే ఈ ఫైర్‌ని డిటెక్ట్ చేస్తుందని అర్థం. దీనికి రేంజ్ ఇంకొద్దిగా ఎక్కువే ఉండిద్ది. కానీ ఇది ప్రాజెక్ట్ కనుక ఇంతకు మించి ఎక్కువ అవసరం లేదు. అలాగే ఈ సర్క్యూట్ యొక్క లౌడ్‌నెస్ ఫ్లేమ్ యొక్క ఇంటెన్సిటీ మీద డిపెండ్ అవుతుంది. ఇంటెన్సిటీ ఎక్కువ ఉంటే లౌడ్‌నెస్ ఎక్కువ ఉంటుంది. కానీ బ్యాటరీ 9 వోల్ట్సే కనెక్ట్ చేసాం గనుక ఒక మాక్సిమం వాల్యూ వరకు లౌడ్‌నెస్ ఉంటుంది. అంతకు మించి ఇంటెన్సిటీ ఎక్కువైనా సరే లౌడ్‌నెస్ పెరగదు. ఇప్పుడు మనం ఈ పేపర్‌ని కూడా ట్రై చేసి చూద్దాం. ఈ పేపర్‌ని కూడా వెలిగించినప్పుడు మనకి బజర్ మోగదు. ఎందుకంటే ఇన్ఫ్రారెడ్ లైట్ రిలీజ్ అవ్వడానికి ఒక టెంపరేచర్ వరకు ఈ పేపర్ చేరుకోవాలి. కానీ ఆ టెంపరేచర్‌కి చేరుకునే ముందే ఈ పేపర్ అనేది బర్న్ అయిపోద్ది. అందువల్ల దీని నుంచి ఇన్ఫ్రారెడ్ లైట్ అనేది పెద్దగా రిలీజ్ అవ్వదు. సరౌండింగ్‌లో ఉన్న సన్‌లైట్ వల్ల ఈ రెడ్ ఎల్ఈడీ కొద్దిగా ఎలుగుతుంది గానీ బజర్ అయితే మోగట్లేదు. అదే మీరు పేపర్ టేప్‌ని తీసుకున్నట్టయితే అందులో ప్లాస్టిక్ కూడా మిక్సింగ్ అయి ఉండిద్ది. ప్లాస్టిక్ ఉండడం వల్ల ఆ పేపర్ టేప్ ఎక్కువ టెంపరేచర్‌కి రీచ్ అవ్వగలదు. ఆ టెంపరేచర్‌కి వచ్చేటప్పటికి ఇన్ఫ్రారెడ్ లైట్ అనేది రిలీజ్ అయిద్ది. అందువల్ల మన సెన్సార్ డిటెక్ట్ చేసిద్ది. మీరు ఈ ప్రాజెక్ట్‌ని డెమాన్‌స్ట్రేట్ చేసేటప్పుడు కూడా పేపర్ టేప్‌ని లేదంటే ప్లాస్టిక్ మిక్సింగ్ ఉన్న వాటిల్ని వాడండి.
ఈ వీడియో మీకు నచ్చినట్టయితే మన ఛానల్‌ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోకి ఒక లైక్ చేయండి. ఇంకా మీకేమైనా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. మళ్ళీ ఇంకో వీడియోలో కలుసుకుందాం. బాయ్ బాయ్.